이런 거 그렇게 하지 말고 혼자 마음을 달래요. 그런 거 쓰였어. 그냥 이것은 그냥 배워와. 남녀 공욕으로. 이건 다 얘기해당 되는데 허세를 보니까 허세가 장렬이야. 허세가 봐봐. 자, 본니 줄을 내가 하는 거 보니까 이건 남자야. 남자가 아주 그냥 허세를 부려. 뒤에 가서 찔리찔리 울 거면서 본니 줄을 내가 멍들어도 내 가슴 멍들어도 이건 남자가 하는 거야. 허세 부리면서. 뒤에 가서 에이 울 거면서 앞에서 허세 부리는 거야. 그래, 내가 보내줄게. 이러면서. 이건 구구간의 노래가 아니야. 그려. 이건 애인가래의 노래. 저, 저, 저기 정인. 정인가래의 이야기야. 정인가래. 정인. 정인이지. 부부하고 몇십 년 살아가. 뭐시 그냥 얼마나 도타운 정이 있다고. 이제라면 이제 좀 이런 노래 불러. 이건 정인하고 하는 소리야. 이제 배웁시다 하나. 우리가 이제 봄에 하는 이별이 또 백꽃일 때 하는 이별이 또 슬프댕. 아냐 부한 사람인 게 아시겄어. 메창이. 이와오 흩날릴 때 울며 잡고 이별은. 부한. 에이. 그러니까. 우리가 이별이 어울리지 않지만 백꽃. 백꽃이 백꽃비가 차악 내릴 때 이렇게 이별하면 더 슬퍼. 8번 곡에 몇 번 곡이에요? 아 저 8번 곡 되게 쉬고 잊으라면 잊으라면 잊어 주마 시작 잊으라면 잊어 주마 잊어 시작 잊어 주마 잊으라면 잊어 주마 시작 잊으라면 잊어 주마 본 잊을 내가 본 잊을 내가 본 잊을 내가 아니다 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 네 내가 너를 잊어서 니 앞에 행복이라면 니 앞에 행복이라면 내 가슴에 멍들어도 내 가슴에 멍들어도 이 저 추마 이 저 추마 아이고 대고 시작 아이고 대고 허허허허허허허허허허허허허허허허허 다 거거구 다 거거구 성화과 나 네 성화과 나 네 잊으라면 잊어주마 잊으라면 잊어주마 못 잊을 내가 아니다 못 잊을 내가 아니다 내가 너를 잊어서 니 앞에 행복이라면 니 앞에 행복이라면 내 가슴에 몸 들어도 내 가슴에 몸 들어도 잊어주마 잊어주마 잊으라면 잊어주마 잊으라면 잊어주마 잊어주마 그렇게 내려와야 얼음지지 않아요 그래야 거기가 저기 뭐야 멋있는 음 그게 생기는 거야 잊어 시작 잊어주마 다시 잊으라면 잊어주마 눈빛 운 잊을 내가 운 잊을 내가 운 잊을 내가 아니다 내가 너를 잊어서 네 앞에 행복이라면 네 앞에 행복이라면 행복이라면 그렇지 그렇게 해야 거기가 육자배기 맛이 나 행복이라면 행복이라면 내 가슴이 멍들어도 내 가슴이 멍들어도 잊어주마 잊어주마 그렇지 한 번 더 잊으라면 잊어주마 잊으라면 잊어주마 못 잊을 내가 아니다 못 잊을 내가 아니다 내가 내가 너를 잊어서 내가 너를 잊어서 내가 너를 잊어서 내 가슴이 멍들어도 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 및 하하 내 가슴이 멍되어 야 나가란 내 해 요렇게만 해야 돼 답창으로 한번 합시다 집에서 부인이 혹은 남편이 속을 폭폭 썩이거든 잊으라면 잊어 아냐 그러지 말고 소주를 한 병 사다 소주를 한 병 사 깡 소주로 사갖고 컵에다 이쁜 컵에다가 따러 딱 따르고 남편을 줄듯이 하고 주지 말아 자기가 꼴깍 마시고 아주 낙심한 표정으로 딱 앉아가 잊으라면 잊어 주막 본 잊을 내가 아니다 내가 너를 잊었어 재산까지 다 잊어달라고 그렇게 해야돼 그러면 나중에 너 둘이 자 그런다고 니 가슴이 다 끝나면 둘이 자 그리고 가만히 있다가 북채 같은 거 하나 준비해서 꼭 질러 니 쌈 크게 나게 쌈을 붙인다 붙여 쌈을 붙인다 자 그러지 말고 이런 거 그렇게 하지 말고 혼자 마음을 달래요 그냥 이것은 그냥 매워 남녀 공욕으로 이건 다 얘기 해당되는데 허세를 보니까 허세가 장렬이야 허세가 봐봐 자 본 잊을 내가 하는 거 보니까 이건 남자야 남자가 아주 그냥 허세를 보려 뒤에 가서 찔찔 울 거면서 앞에서 허세 부리는 거야 그래 내가 보내줄게 이러면서 이건 남자가 하는 거야 허세 부리면서 뒤에 가서 에이 울 거면서 앞에서 허세 부리는 거야 그래 내가 보내줄게 이러면서 이건 부부간의 노래가 아니야 그래 정인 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 정인이지 부부하고 몇십 년 살아가 얼마나 도타운 정이 있다고 이제라면 요즘 이런 노래 불러 이건 정인하고 어느 소리야 사부님 부부하고는 너를 보고 나를 보아라 내가 너 따라 살것냐 눈에 안 보이는 정 때문에 내가 너 따라 산다 너를 보고 나를 보아라 내가 너 따라 살것냐 눈에 안 보이는 정 때문에 내가 너 따라 산다 이러잖아 이런 노래를 불러야 부싸움 할 때는 뭐 하나 날라갈지도 모르는데 뭐 하나 날라갈 것 같은데 그러지 그렇게 하면 당장 날라가자 저놈이 옆에 내가 이러면서 자 이제라면 이제라 이제 통짜로 내가 또 넣어줄까 농명 농명 그래 농명 덕분에 우리 좋다 할게요 잊으라면 잊어주마 못 잊을 때가 아직이다 내가 너를 잊어져 내가 너를 잊어져 내가 너를 잊어져 눈앞에 행복이라면 내 가슴이 내 가슴이 멍들어도 잊어주마 잊어주마 중앙 자 같이 해 같이 하고 마무리 하 좀 낮춰서 할까? 이 음으로 할까? 이 쨍쨍한 음으로 한번 해볼까? 잊으라면 시작! 잊으라면 잊어 춤마 못 잊을 내가 아직이다 내가 너를 잊어서 니 앞에 행복이라면 내 가슴이 멍들어도 잊어 춤마 아이고 대고 나고 성화가 났네 에헤 오늘 수업은 여기까지 마치는 것으로 하겠습니다 수고가 많으셨어요 어대편이야? 제가 형이 또? 까먹을라 자, 공수! 수고 많으셨습니다 수고 많으셨습니다 수고 많으셨습니다 수고하셨습니다 수고하셨습니다 잘시나요 고맙습니다 알겠습니다 다음 영상에서 만나요.